พอเฮาเติบโตขึ้นมาเป๋นผู้ใหญ่ มันก็มีอะหยังหลายๆ อย่าง หลายๆ เหตุก๋ารณ์นะครับ ตี้มันมาวัดจิตวัดใจ๋เฮา บ่ว่าผู้คน สถานตี้ และเวลา บางสิ่งบางอย่างก็เป๋นครู บางอย่างก็เก็บเอาไว้เป๋นบทเรียน แม่น้ำมหาสมุทรเลิกปานใด ก็ยังบ่เลิกเต้าจิตใจ๋ของคนเฮา ยากแต๊ตี้จะยังเถิง คุณค่าและความดีนั้น บ่มีไม้บรรทัดชิ้นใด บ่มีสายต๋าคู่ไหน และก็บ่มีปากของใผ เป๋นผู้มาตัดสินของชีวิตใผทั้งสิ้น เพียงแต่ว่ากาละเวลาและสถานตี้นั้นๆ แต่ละบุคคลมีคุณมีประโยชน์ต่อกั๋น มีพลังจิตพลังบวกตี้ดีหื้อกั๋น สิ่งนั้นก็จะฮ้องว่าความดี หากเมื่อเถิงกาละเวลาหรือว่าจุดใดจุดนึ่ง เกิดความขุ่นข้องและบาดหมางใจ๋กั๋น สิ่งนั้นก็ย่อมเกิดความขุ่นข้องหมองใจ๋ ทุกอย่างตี้ผ่านมาบ่ว่าจะเหตุก๋ารณ์ใผก็ต๋าม ล้วนแต่เป๋นธรรมดาของโลก ทุกคนก็ลองกึ๊ดดูว่า หากโลกใบนี้ความกึ๊ดของคนเฮามีเสียง ทุกอย่างมันก็คงวุ่นวายน่าดู เพราะอวัยวะแต่ละอย่างก็มีหน้าตี้แตกต่างกั๋นไป บ่าแก่นต๋ามองหัน หูได้ยิน จิตฮับฮู้ สมองวิเคราะห์ และแปลงความฮู้สึกออกมาจากลมปาก ล้วนแต่ว่าจะผ่านปากของใผเต้าอั้นนะ เปิงเปิ้นว่าอิจฉายามเมื่อมีชีวิต มานึกกึ๊ดต๋อนใก้ต๋าย มาแสดงน้ำใจ๋ต๋อนมีงานศพ เมื่อเถิงฉากสุดท้ายต๋อนจบ นั่นก็คือกึ๊ดเถิงความดีต๋อนตี้เปิ้นบ่มีชีวิตแล้ว